Okay, so good morning, class, and welcome to my class English with me. So today we are going to continue our lesson from last year. We met last year, and this is the first time we met after New Year. เราจะมาโฟกัสหรือมาทบทวนนะครับเรื่องเดิมที่เราเรียนเมื่อปีที่แล้วก็คือเรื่อง capital letters and punctuation นะ capital letter ก็คือการเขียนตัวพิมพ์ใหญ่และ punctuation ก็คืออะไรครับคือเครื่องหมายวรรคตอนโอเค today we are going to focus on punctuation นะมีคำว่า full stops และก็ question marks นะครับ full stop เขียนเมื่อไหร่ question mark เขียนเมื่อไหร่นักเรียนรู้หรือไม่เมื่อจบประตูอะไรนะครับเมื่อจบประโยคจบประโยคค่ะแล้วก็อะไรอีกแล้วกอ็ใส่เครื่องหมาย question mark ในประโยคคำถามแล้วก็โอเค What is your name เวลาถามชื่อคนถูกต้องก็คือเป็นเขาเลยนะเป็น question marks โอเค so full stops and question marks when do we use full stops and when do we use question marks we use a full stop หรืออีกชื่อหนึ่งเนี่ยเราเรียกว่า period นะ period full stop at the end of a sentence จะเป็นการจบประโยคบอกเล่าปฏิเสธเนาะเป็นการจบประโยค We use a full stop at the end of a sentence เห็นไหมจะมีการใส่ full stop We use a question mark at the end of a question เห็นไหมนี่คือหนึ่งประโยค This is a sentence So when we want to end a sentence we have to end with a full stop or period So question marksWe use at the end of a question sentence นะการใช้ประโยคคำถาม What is your name So name this is WH question So you have to end this question with question marks นะครับทีนี้ให้นักเรียนลองดูว่าเมื่อไรใช้ full stop and when do we use question mark ให้เวลา2 นาทีดูคุณอยู่ที่ไหนคุณชื่ออะไร question คุณมาจากไหน question mark เอ้ยไม่ใช่ VH question what time is it ตอนนี้กี่โมงแล้ว I live in อะไรนะ West Cliff คือฉันอยู่ที่ full stop อ๋อใช่อันนี้ full stop แล้วก็ my name is ก็ full stop I come in Spain ใช่ full stopโอเค let's have a look number one number two three four five six seven eight and nine number one where do you live so this one we have to end with question marks นะต้องจบประโยคด้วย question mark เพราะว่ามันคือรูปแบบประโยคอะไรครับ WH question มันเป็น questionIt's a question, ใช่หรือไม่ Next one ใช่เลยเอ่ย Number one to number four is all question mark and number five to number eight is Number one to number four, we use question marks at the end of a sentence because these are question sentences, right? I live in West Cliff.My name is Maria. I come from Spain. It is 3 p.m. So these full sentences, we end the sentence with full stop because it's not a question sentence. ใช่ไหมมันไม่ใช่ประโยคคำถามแต่มันเป็นประโยคแต่มันบก็อกยังเล่า affirmative right when do you go to college so this is a question เพราะฉะนั้นนี่ใช่ Number nine, not number eight. Number nine, นะ
Number 9 is a question because this is a questioning sentence. Full stop กับ question mark เนี่ยไม่มีอะไรซับซ้อนนะครับไม่มีอะไรซับซ้อนอ่ะทีนี้นักเรียนดูตรงนี้โอเคจะเป็นการผสมผสานระหว่าง Capital Letters and Full Stop All About Jill ทีนี้จะขอพูดอีกเรื่องหนึ่งนะการใช้การใช้ comma นักเรียนรู้หรือไม่ว่า when do we use comma ใช้ในการที่มีประโยค2อันต่อกันหรือเปล่าอะไรนะใช้ในการจะใช้ comma เนี่ยเพื่อแยกประโยค2ประโยคที่มีคำเชื่อมมาขั้นพวก coordinating conjunction พวก fanboys นะเดี๋ยวฉันจะบอกให้ว่าเราจะใช้ question mark เราจะใช้ comma เนี่ยเพื่อแยกคำนามที่มันมีคำนามที่มันซ้อนหลายๆคำนามเนาะเช่นที่เชื่อบอกว่า orange ใช่ไหมในประโยคนั้นมีคำว่า orange comma banana comma watermelon เอาสามตัวพอ and watermelon melon นะเห็นไหมเราจะใช้ comma ในการขั้นคำนามที่มันมี like more than three so the first one we have to use commaในกรณีหนึ่งคือการแยกประโยคสองประโยคเขาเรียกประโยคที่มันเป็นกลุ่มอะประโยคเรียก compound sentence นะประโยคเชิงไม่ใช่ประโยคเดียวประโยคเชิงรวมเนาะและมีประโยคเชิงซ้อนเราจะใช้รวมมากกว่าเช่นประโยคที่มันเชื่อมต่อด้วยคำว่า fan boys คืออะไรเอ่ย f ก็คือ for นะfor n ก็คือ an an นะ b for and no but ตัว o ก็คือ all ตัว y ก็คือ yet ตัว s ก็คือ so ประโยคไหนที่มันประโยคไหนนะที่มันเชื่อมต่อนะครับกับคำเหล่านี้ for and no but or yet soนักเรียนจำเป็นที่จะต้องใช้คอมม่าในการขั้นเช่นนะคำเหล่านี้นะ for and no but or yet so นักเรียนจะต้องใช้คอมม่าในการขั้นเช่นจะต้องเป็นประโยคนะครับเช่นนี้จะบอกว่า I will go to schoolAnd I will submit homework. เห็นไหมเชื่อมต่อด้วย and จะต้องใช้อะไรเอ่ยต้องใช้ comma ในการขั้นโอเคนะ I will go to school and I will submit homework เห็นไหมประโยคแรกเรียนดูประโยคแรกตัวนี้ก็คือ I'll go to school หนึ่งประโยคขั้นด้วย comma แล้วก็ใช้คำเชื่อมคำสันธาน and นะครับแล้วก็เป็นประโยคที่สอง I'll go to school and I submit homework นะครับการใช้ comma ในกรณีที่หนึ่งนะแยกคำนามสองแยกประโยค3เนี่ยเราจะใช้อะไรเอ่ยขั้นประโยคที่ตามหลังนักเรียนเราเคยเรียนแล้วเนาะ Yes I do No I don't เป็นการตอบอะไรเอ่ยเป็นการตอบประโยคที่มัน Yes No question ใช่ไหมหลังประโยคที่มันตอบด้วย Yes No question นักเรียนจะต้องใส่ comma ด้วยเหมือนกันคำว่า Yes ใช่ไหมคำว่า Yes I do
no I don't ใช่ไหมหลัง yes เนี่ยต้องใส่ comma I do กับ no I don't นะครับเอาแค่นี้ก่อนนี่คือการใช้อะไรการใช้punctuation mark ที่มีชื่อว่า comma นะครับ comma โอเคทีนี้ให้นักเรียนดูตรงนี้ให้นักเรียนดูนะครับแล้วก็ like you have to do your homework in your mind นะนักเรียนไม่จำเป็นที่จะต้องจดหรือต้องเขียนทั้งหมดนะนักเรียนแค่ดูว่าเฮ้ยตรงไหนที่ควรใช้ capital letter ตรงไหนที่ควรใช้ full stop นะครับให้นักเรียนนั้นดูถ้านักเรียนอยากจดเช่นจุดแรกก็คือคำว่า mind ต้องใช้ capital letter M with the capital นักเรียนก็สามารถจดได้ถ้านักเรียนไม่อยากจดนักเรียนก็แค่อ่านแล้วก็เดี๋ยวทีเชอร์จะถามแล้วก็บอกทีเชอร์แค่นั้นเองเนาะอ่านโจทย์ก่อนEdit the story using capital letter เขาบอกว่าให้เราแก้ไขเรื่องราวทั้งหมดนี้โดยการใช้ capital letter and full stops นะครับและใช้ full stop then complete the task below เมื่อเราแก้ไขตัวพิมพ์ใหญ่ตัวพิมพ์เล็กแล้ว after that you are going to finish the exercise below here okay answer the following and in full sentenceCircle true or false discuss ทีนี้ที่จะให้เวลาทำตรงนี้เอากี่นาที3นาทีพอไหมได้แล้วที่เชื่อลองทำก่อนเลยทำในสมองใช่ไหมคะ correct เฉพาะอันนี้เอาทำเฉพาะ capital letter อย่างเดียวใช่ไหมCapital letter and full stop. Okay, ค่ะ. ทีเชอร์เอาคนละอันใช่ไหมถ้าตอบตอบไปเลยเดี๋ยวทีเชอร์ให้ตอบทีเชอร์ข้อสอบภาษาอังกฤษของทีเชอร์ชอบทำให้หนูลุ้นทุกทีเลยหนูคิดข้อสอบแล้วพอหนูจะกดส่งแล้วจะดูคะแนนมันบอกว่าขอให้นักเรียนโชคดีครับมันไม่ขึ้นคะแนนทีเชอร์ไม่ได้ตั้งค่ายมันเฉลยเลยแล้วหนูก็ลุ้นว่าหนูจะได้เท่าไหร่แล้วหนูได้เท่าไหร่ครับที่เช็คตรวจคะแนนข้อสอบพวกเราเสร็จแล้วนะวิชาอื่นเรารู้ยังว่าได้คะแนนเท่าไหร่รู้แล้วค่ะหนูไม่ตกเลยหนูตุ๊กตาเว้นหนูเหรอคะต้องเว้นของที่เช็ค
วิชาเลยรู้เกือบทุกวิชาแล้วเกือบทุกวิชายกเว้นวิชาทีเชอร์ใช่ไหม Yes sir ทีเชอร์สนให้ทีเชอร์บีแล้วเดี๋ยวรอทีเชอร์บีส่งให้พวกเราเอ้ยนักเรียนเห็นไหมอ๋อนักเรียนไม่เห็นนะเป็นอะไรอ่ะทีเชอร์อ่ะมาทีนี้มาดูประโยคแรกกันก่อนนะครับ My จนถึงคำว่า มาดูข้อที่หนึ่งก่อนตรงไหนที่ต้องใช้ capital letters and full stop เริ่มจากข้อแรกเลยไม่ต้องใช้ capital letter ไม่ต้องใช้ capital letter and then Jill Jill okay very good and I and I แล้วก็แล้วก็ UK UK Newcastle ก่อนก็ใส่หลังใหม่ก็ไม่เกี่ยวI live in Newcastle. Newcastle ก็คือชื่อเมือง Newcastle อ้าที่อยู่ในอ้าวเหรอหนูคิดว่าภาษาหลักหนูคิดว่าภาษาหลักใหม่เออคิดเหมือนกันละมั้งถ้าภาษาหลังใหม่เนี่ยมันจะต้องเขียนคำว่า New แล้วก็แยก Castle Newcastle อยู่ในประเทศอังกฤษเนาะ Which is a big city in the UK แล้วก็ I Terraced house in Jasmond. Jasmond ก็ต้องเป็นตัวพิมพ์ใหญ่เพราะว่าเป็นชื่อ With my husband Timothy ก็คือชื่อคน And our three children Samantha Jade right and Lily I แล้วก็ I อย่าพูดก่อนต้องจบประโยชน์ก่อนไหมต้องจบด้วย full stop หลังลิลลี่ลิลลี่ตรงนี้ต้องจบ stop ตัวใหญ่ I word at M and S ตัวเป็นใหญ่แล้วเป็นชื่อร้านค้า in Newcastle City Center and I really enjoy my job and I am a sales manager for the student department. I work every weekday. I work every weekday, Monday. It's a capital letter. Friday. I don't work on Saturday and Sunday because I want to spend time my children teacher, and help them with their online homework or play tennis with my best friend. Johnny, นะ น่าจะโจทย์นะเอ้ยไม่ใช่ชื่ออะไรไม่รู้อ่านไม่ออก She is a much better tennis player than me but I
still but enjoy enjoy this is this the weekend แล้วก็ we are going to back to คำหนึ่งนะไม่เปลี่ยนจากเมื่อก่อน full stop เลยเห็นไหมนักเรียนใช้บัตรหลังอะไรไปใช้คอมม่าไหมหลังประโยคเหล่านี้มักจะใช้คอมม่าใช่ไหมอย่างที่เชื่อบอกเมื่อกี้ตรงนี้ต้องโอเค we are going to black we okay so, but I still enjoy it this the weekend we are going to full stop มีแล้วตัวหนึ่งคือตัวไหนเอ่ยประโยคแรกเมื่อกี้เราจบประโยคตรงนี้จนถึงที่ตรงนี้ใช่หรือไม่และประโยคที่สองคือ I work at the Newcastle blah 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 manager department department ตรงนี้ก็ใส่ full stop ได้เหมือนกันนะแล้วก็ I ตัวใหญ่ I work every day Monday to Friday I don't work ประโยคข้างบนตรงหลัง UK ต้องใส่ไหมคะต้องใส่อะไรครับต้องใส่ full stop ไหมคะตรงหลัง UK which is a big city in the UK ใช่หลัง UK ใช่ต้องใส่เพราะมันคนละเรื่องกันแล้วไหมอ่ะใช่ได้เหมือนกันแล้วมันเป็นไงด้วยได้เหมือนกันและอีกตัวนึงก็คือตัวนี้ตรงนี้เราก็สามารถใส่ได้เหมือนกันก็คือหลัง I enjoyed it เป็นก็คือแล้วก็ตรงนี้ขึ้นต้นประโยคใหม่คือ this enjoy itThis the weekend ก็คือสุดสัปดาห์นี้ We are going to Blackpool We are going because Blackpool ก็ต้องเป็นตัวพิมพ์ใหญ่เพราะว่าเป็นชื่อเมือง Because the weather is going to be fantastic The children haven't seen anywhere nice since lockdown นะตั้งแต่เมืองล็อกดาวน์ก็ไม่ได้ไปไหนเลยนี่เป็นเรื่องเกี่ยวกับโควิดเหรอ So this is a goodOpportunity as the day are longer. We enjoy working in the park in the evening. We in the park, no? In the park. จบตรงนี้ก็ได้เหมือนกันนะแล้วก็ใส่คำว่า in the evening ในตอนในช่วงตอนค่ำตอนเย็นเนาะ We are going to in the evening. We sometimes feed the ducks and swans. My husband has. ตรงนี้ full stop ได้ไหมได้ไหมหนูคิดว่าได้นะได้เหมือนกันหรือจะใช้คอมม่าแล้วใช้คอมม่าก็ได้เหมือนกันMy husband has just got back from work and I ก็ต้องเป็นตัวพิมพ์ใหญ่ใช่ไหมใช่ I am going to cook dinner for everyone once we have dinnerตรงนี้ก็ full stop ได้เหมือนกัน Once we have had dinner เมื่อเรากินข้าวมื้อเย็นเสร็จแล้ว we will probably watch a film together โอเคเนาะหรืออ่านเข้าใจเรื่องราวทั้งหมดแล้วนักเรียนตอบข้อ1ถึงข้อที่6เลย Where does Jill live? What is her job? How many children does she have? When doesn't she workDoes her husband have a job? Who does the cooking? คือเขาให้เราตอบเหรอคะให้เราตอบตรงนี้โดยเอาข้อมูลข้างบนนี่แหละมาตอบข้างล่างนี้ Oh my god เห็นไหมความจำดีขนาดเลยนั้นเห็นไหมไม่เห็นดิเห็นแล้วเห็นไหมเห็นไม่หมดเห็นไหมเห็นเล็กไปไหมไม่เป็นไรเราพอเห็นเราซูมได้ใช่หรือไม่ I sit by myselfตอบเลยไหม
มาก Number one, where does you live? Did you live? นักเรียนอย่าลืมนะ in full sentences ตอบประโยคอะไรเอ่ยให้มันสมบูรณ์อ่ะ Jill lives Jill lives in Newcastle Jill lives in Newcastle Newcastle ภาษาหลังใหม่ยังภาษาหลังใหม่เหรอหรือในภาษาไทยเราใช้ว่า Newcastle นะ Newcastle Jill lives in Newcastle which is a big city in the UK อันนี้สอง What is her job? Her job is Her job is Cell manager for the children's department ใช่ไหมแปลว่าอะไรนะครับแปลว่าผู้จัดการหรือเปล่า manager ผู้จัดการขายแผนกอะไรแผนกเด็กใช่หรือไม่The full sentence you can answer here. Her job is sales manager for the children's department. So you can answer from here. Her job is a sales manager for the children's department. Okay.Okay. Number three, how many children does she have? Three sisters. She has three students. Children. Children. Samantha, Jade, and Lily. ถูกต้องตอบประโยคที่มันสมบูรณ์ก็ต้องตอบว่า she has three children. จบแค่นั้นก็ได้แล้วไม่ต้องระบุว่าใครบ้างเนาะNumber four, when doesn't she work? When doesn't she work? เขาไม่ทำงานวันไหนบ้าง? She doesn't work on Saturday and Sunday. Saturday and Sunday and here, right? What about number five? Does her husband have a job?เป็นประโยคคำถาม yes no question husband wife and husband ถูกต้องเป็น husband นี่ไงเขาบอกว่าเมื่อสามีฉันกลับมาจากทำงานเขาถามว่าสามีเขามีงานไหม yes or no มี yes he does นักเรียนต้องใช้คอมม่าด้วยไหม yes he does นะNumber six, who does the cooking? ใครเป็นคนทำอาหาร Husband. Really? Husband and I. Husband. I am going to cook dinner for everyone. I ตรงนี้ก็หมายถึงผู้หญิงคนนี้ใช่ไหมใช่หมายถึงโอเคไม่มีอะไรแล้วมีคำถามอะไรไหมเอ่ยวันนี้มีการบ้านไหมอ่ะวันนี้ยังไม่มีนะครับเดี๋ยวทีเชอร์จะมีวันจันทร์หน้าอย่าลืมส่งการบ้านแบบวิธีเก่าก่อนให้จบไปเลยโอเคไหมครับบางคนยังไม่ส่งการบ้านให้ทีเชอร์เลยนะครับทีเชอร์ไม่รู้จะตัวจริงไหมอะไรนะครับรหัสมาไวมากเลยรหัสอะไรรหัสวิชาต่อไปมาแล้วโอเค thank you so much guys and I see you guys again next Monday have a good day bye bye goodbye